మనుషుల జీవితాల్లో ఆత్మలో ఉన్న తగ్గింపు జీవితాలకు బదులుగా హెచ్చించుకునే మనస్తత్వం మనకు కనబడుతుంది. గర్వించే మనస్తత్వం మనలో కనబడుతుంది. నువ్వు నమ్ముకున్న దేవుల్లో గర్వం లేదు, నమ్ముకున్న దేవుడు హెచ్చింపలేదు. కానీ యేసుక్రీస్తు లోకంలో ఉన్నంత కాలం కూడా తగ్గింపు జీవితాన్ని లోకాలు చూపించాడు. తగ్గింపు జీవితం కలిగిన వాడిగా బ్రతికాడు. తగ్గింపు కలిగిన వాడిగా జీవితంలో ముందుకెళ్ళాడు. అందుకే ఆయన తండ్రి హెచ్చించాడు, ఆయన జీవితాన్ని హెచ్చించి పట్టుకున్నాడు. ప్రతి మోకాలు కూడా యేసు నామములో వంగినట్లుగా గొప్ప ఉన్నతమైన స్థానములో యేసయ్య నామాన్ని తండ్రి హెచ్చించి పెట్టాడు. దేవుడు స్తోత్రం, హల్లెలూయా. దైవజనము నేటి దినాల్లో కూడా మన జీవితాల్లో తగ్గింపు జీవితం లేకపోతే భగవంతుడి ద్వారా ఆస్వాదించబడే కృప మనకు దొరకదు. ఒక మనిషి దీవించబడాలన్నా, ఓ కుటుంబం దీవించబడాలన్నా, కుటుంబ వ్యవస్థ దీవించబడాలన్నా ప్రతి మనిషి కూడా దేవుడి సన్నిధిలో తగ్గింపు కలిగిన వ్యక్తులు కనబడాలి. నీకు ఎన్ని ఎకరాల పొలాలున్నా తగ్గింపు జీవితంతో దేవునకాల, ఎన్ని కారులు నీకున్నా తగ్గింపు జీవితం ప్రభు కనపరచాలా. ఎంత గవర్నమెంట్ జాబులు నీవు ఉన్నా తగ్గింపు జీవితం ఉండాలా. కోట్ల రూపాయలు నీకు ఉన్నా దేవుడి సన్నిధిలో గడగడగడగ వణుకుతూ తగ్గింపు జీవితం కనపరిచిన దినాన్న లక్షాధికారిగా ఉన్న నిన్ను కోటేశ్వరుడు మారుతాడు. దేవుడి స్తోత్రం, హల్లెలూయా. ఏ కుటుంబం అయితే దేవుడికి తగ్గింపు జీవితం కనబరుస్తుందో తాటేక గుడిసెలో ఉంటే పెంకటింట్లోకి మారుస్తాడు, పెంకటింట్లో ఉంటే బిల్డింగ్లకు మారుస్తాడు. అప్పుల్లో ఉన్న నీవు తగ్గింపు జీవితం కలిగి ఉంటే అప్పుచ్చవాడిగా మారుస్తాడు. హల్లెలూయా. మన జీవితాల్లో కూడా తగ్గింపు అనేది చాలా ఇంపార్టెంట్. చూడండి, మనం ఎన్ని రకాలుగా రుచికరమైన ఆహారం మనం వండుకున్నప్పుడు మన జీవితం అనుకుంటాం, ఈ యాల కోడి మాసం మా ఆవిడ తీసుకొచ్చాను కాబట్టి అక్కడే బాగా వండు. దేవుడి స్తోత్రం, హల్లెలూయా. సరే తేక మా ఆయన తెచ్చాని చెప్పి దినుసులు ఏ వేస్తారు కదా, అన్ని వేసి ఇప్పుడు మర్చిపోయింది. సాయంత్రం రాగానే ఏమండి ఎంతో ప్రేమతో తెచ్చావు కనుక అన్ని వేస్తానండి. ఏ వేసావే? చికెన్ మసాలా వేసా, మటన్ మసాలా వేసా, అల్లం పేస్ట్ వేసా, కారం వేసా, దాని వేసా. అబ్బా ఈ యాల కూర ఎరగతీద్దా. దేవుడి స్తోత్రం, హల్లెలూయా. కంచం నిండా అన్నం పెట్టింది, సకాలం కూర వేసింది. అయ్యా నీకోసమే కష్టపడి చేస్తానయ్యా అంత. దేవుడి స్తోత్రం. ఒక్క ముద్ద నోట్లో పెట్టగానే